మనకి పొద్దున్నే మైకులు పెట్టుకొని అనౌన్స్ చేసుకుంటూ వస్తారు. మీ ఇంట్లో పాత సామాన్లు, ఇనప సామాన్లున్నా, రాగి సామాన్లున్నా, అల్యూమినియం సామాన్లున్నా, టైర్లున్నా, లేకపోతే గనక ప వదిలేసినటువంటి మిక్సీలున్నా ఇవ్వండి. ఉల్లిపాయలిస్తాం, లేకపోతే డబ్బులిస్తాం అంటూ. ఇప్పుడు ఆ పనిని ప్రభుత్వం జేస్తుంది. ఇప్పటికే ప్రభుత్వాలు స్వచ్ఛ రథాలు అన్నటువంటి పేరుతో మీరు మాకిస్తే మీకు నిత్యావసర వస్తువులిస్తామని. ఇప్పుడు దాన్ని సెకండ్ ఫేజ్‌కి తీసుకెళ్లారు. గ్రామీణ ప్రాంతాల్లో గ్రీన్ షాప్స్ అని పెట్టి, ఈ ఇంట్లో పనికిరాని వస్తువులు తీసుకెళ్ళి ఆ గ్రీన్ షాప్‌లో ఇస్తే నిత్యావసర వస్తువులు ఇచ్చేట్టు. వాస్తవంగా పర్యావరణ పరిరక్షణలో భాగంగా కేంద్ర ప్రభుత్వం తీసుకొచ్చినటువంటి విధానంలో భాగంగా వచ్చినయి ఇవి. దీనికి సంబంధించినటువంటి ఫండింగ్‌తో పెడుతున్నారు. మంచి ఆలోచనే. కాకపోతే ఏంటంటే, ఏ వస్తువులు తీసుకుంటారో ప్రజలకి ఇంటిమేట్ చేస్తే అవే తెస్తారు. లేపోతే ప్రతి చెత్త తీసుకొచ్చి, ఆ తర్వాత ఎక్కడ పడితే అక్కడ పారేస్తే, అయి మళ్ళీ అనవసరమైనటువంటి పారిశుధ్య సమస్యలొస్తాయి.